นี้สิพามาเบิ่งงัว ไว้ถ่าเลี้ยงเนาะจ้ะ เผื่อปีหน้ามีการเปิดขาย เข้ามาเบิ่งมาชมกันได้เด้อจ้านี่ งัวหมู่นี้บ่ดื้อฮั้วเด้อจ้า เชื่องคือหยังนี่ พุ้นล่ะ งัวน้อย น่าจะแม่นตัวนี้แหละจ้านี่ สิขาย พ่อพันธุ์เลยเด้เนี่ย อนาคตอะ อนาคตพ่อพันธุ์เลย ย่างไปเนี่ย โอ้ย หม่องนี้ก็สิปลูกมันเด้จ้า แต่ว่าเอางัวมาหย่ำก่อน มันนั่นมีน้ำอยู่ แปลงนี้น้ำหลาย หลกมันออกไปแล้ว มันนี่หญ้าก็เห็นจั่งซี้หลายคัก พี่กับน้องนี่ พี่กับน้องไปแล้ว นำก้นกันไปแล้ว บ่ทันได้สนเขา ตัวนี้ ใหญ่เขาได้ 2 ปีแล้วนี่ งัวเป็นตาเลี้ยงจ้ะ เพราะว่าอยู่นี่คัดเอาแต่งัวเกรด เอาไว้เลี้ยง เป็นเลี้ยงไว้ถ่าเบิ่ง ถ่าฮัก ถ่าแพงอยู่เด้จ้ะ มีแต่งามๆ ขายบ่งัว ขายเบิดครับ ผู้ซื้อ ผู้ซื้อบ่ พาไปเบิ่ง พาไปเบิ่งน้องส้ม เอาคอกเลย เพื่อได้ขายยกคอกเด้อจ้า ผู้ใดสนใจเข้ามาเบิ่งคลิปนี้ไว้โลด สองตัวนี้มันอนาคตพ่อพันธุ์หมดแล้วเนี่ย อันนี้แม่พันธุ์เนาะจ้ะเนี่ย แม่พันธุ์ ฮู้ นี่ลูกเขา ไอ้อ้วนเนี่ย อ้วน อ้วนบ่ให้บาย หัวหน่อย นี่ อันนี้อนาคตพ่อพันธุ์คืออันนี้ สิขายเมื่อจ้า ปีหน้าขายออก จ่อย จ่อยแต่บ่จ่อย มักหยอกคน แม่นี่ นั่นเนาะจ้ะลูกเขา มีแต่แดงๆ